สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เป็นของมื้อนี้ วันนี้เป็นวันจันทร์ที่ 26 เนาะค่ะ ลาวพัฒนาออก 2 ทุ่ม เห็นอยู่นี่จะเป็นประวัติของเลขล็อกกิ๊กค่ะ เลขล็อกกิ๊กค่ะ บน 401 ล่าง 84 วิ่งรูดสองตัวสามตัวหลุดไปเนาะค่ะ สาวน้อยหน้ามนคนขยัน สาวน้อยหน้ามนคนน่ารัก เพิ่นก็หลุดไปสองงวด เจ๊ตาให้เบิ่งสองงวดเนาะค่ะ ประวัติของเลขล็อกกิ๊ก เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นกำลังแรงใจให้คือเก่า บ่เป็นหยัง เก่าหลุดไปใหม่มาแล้ว มาไปต่อมื้อนี้เนาะค่ะ มื้อแลง หลุดแล้วหลุดเลยไม่เป็นไร เลขล็อกกิ๊กสาวน้อยหน้ามนคนน่ารักค่ะ คนขยันเนาะ เอฟซีเพิ่นก็หลายล้นหลามค่ะ ของเลขล็อกกิ๊ก ครับ ขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงสำหรับแนวทางเนาะค่ะ เอฟซีเลขล็อกกิ๊กเตรียมแคปหน้าจอเด้อค่ะ ไปต่อมื้อแลง เอาเลขล็อกกิ๊กพาหมู่ข้ามโขงไปเที่ยวลาวเด้อจ้า มื้อแลง สาวน้อยหน้ามนพาหมู่ไปเที่ยวเด้อ สองงวดแล้วเด้อ สองงวดแล้ว นี่งวดที่สาม งวดที่สามบอลสามตัวจะมาบ่เลขล็อกกิ๊ก เอามาลุ้นกันเนาะค่ะ ลุ้นกัน ลุ้นต่อมื้อแลง วิ่งรูดค่ะ เลขล็อกกิ๊กให้มา 6 ตัวเดียว สองตัวค่ะ สี่หาง 68 69 60 61 ค่ะ เบิ้ลเพิ่น 66 สามตัวสองหาง 269 168 ค่ะ เลขล็อกกิ๊ก วิ่งรูดเพิ่นเด่นตัวเดียวค่ะ 6 วงกลมให้ สองตัวเน้นสองหางค่ะ 68 กับ 69 สามตัวนี่เน้นทั้งสองหาง 269 168 แคปหน้าจอค่ะ ใครจะไปต่อกับเลขล็อกกิ๊ก ไปลุ้นกันใหม่มื้อแลงเนาะค่ะ 2 ทุ่มครึ่ง กับเลขล็อกกิ๊กสาวน้อยหน้ามนคนขยัน ลุ้นกันใหม่เนาะค่ะ แคปหน้าจอ เอฟซีเลขล็อกกิ๊ก แคปหน้าจอไว้ แนวทางนี่อะไรก็เกิดขึ้นได้ค่ะ ลุ้นมื้อแลงกันต่อ หลุดได้มาได้เนาะค่ะ เป็นเพียงแนวทางเนาะ เอามาไปต่อกันค่ะ ไปต่อเป็นของใคร ไปต่อเป็นของเซียนหนุ่มค่ะ เซียนหนุ่ม ของเซียนหนุ่ม วันที่ 23 ที่ผ่านมาค่ะ เซียนหนุ่ม ลาวพัฒนาออก 401 ค่ะ สามตัวบน 84 ล่างค่ะ วิ่งรูดไม่เดินเนาะค่ะ สองตัวไม่เข้า สามตัวหลุดไปค่ะ เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ เซียนหนุ่ม หลุดไปสองงวดก็ไม่เป็นไรเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนเซียนหนุ่มค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ขออภัยแทนเพิ่น มาตามต่อไปใหม่ค่ะ เอฟซีเซียนหนุ่มเตรียมแคปหน้าจอ ลุ้นใหม่ไปต่อกันมื้อแลงเนาะค่ะ เป็นวันจันทร์แล้ว เป็นวันใหม่แล้ว แนวทางก็ใหม่ เราก็ไปต่อ ถ้าชอบก็จัด ขัดกะผ่านไปเนาะพี่น้อง เอาที่เฮาชอบเฮามัก พิจารณาเอา เอฟซีผู้เพิ่นเคยตามกัน เพิ่นก็แคปหน้าจอไว้ไปลุ้นใหม่เนาะค่ะ ไปต่อค่ะกับเซียนหนุ่ม วิ่งรูดค่ะ เพิ่นให้มา 7 กับ 9 สองตัวสี่หางค่ะ 79 78 90 98 เบิ้ล 77 กับ 99 ค่ะ สามตัวสามหาง 179 779 198 ค่ะ วิ่งรูดเพิ่นเด่นเท่ากันค่ะ 7 กับ 9 สองตัวค่ะ สองหาง 79 กับ 98 สามตัวค่ะ 779 198 ไผจะตามต่อเซียนหนุ่ม แคปหน้าจอไว้ค่ะ ไปต่อกับเพิ่นมื้อแลง กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอฟซีเซียนหนุ่มแคปหน้าจอไว้ค่ะ ลุ้นกันมื้อแลงไปต่อใหม่เนาะค่ะ ไปต่อกับเซียนหนุ่ม ก็แคปหน้าจอไว้ ไปต่อค่ะ เซียนจิระค่ะ เซียนจิระวันที่ 23 ที่ผ่านมาเนาะค่ะ เซียนจิระ 401 สามตัวบนค่ะ 84 ล่างค่ะ ลาวที่ออกไปแล้วเนาะ เอาเซียนจิระค่ะ ตัววิ่งรูดสองตัวค่ะ เบิ้ลสามตัว บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังแรงใจให้เนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนเซียนจิระเนาะค่ะ ที่แนวทางเพิ่นหลุดไป 21 เพิ่นเข้าวิ่งรูดอยู่ค่ะ ตัวหนึ่งสองตัวมาหนึ่งตัวเนาะ สองงวดค่ะ เจ๊ตาให้เบิ่ง เซียนจิระสองงวดที่ผ่านมาเนาะ หลุดแล้วหลุดเลย มาไปใหม่ไปต่อค่ะ มื้อนี้มื้อใหม่แล้ว ไปต่อกันกับเซียนจิระ วิ่งรูดค่ะ เซียนจิระให้มาวิ่งรูดสี่ค่ะ สองตัวค่ะ สี่หาง 47 43 40 45 เบิ้ลค่ะ 44 สามตัวหนึ่งหางค่ะ 473 วิ่งรูดเพิ่นเด่นตัวเดียวอยู่แล้วเนาะค่ะ สี่ ของเซียนจิระ สองหางค่ะ สองตัว 47 แล้วก็ 43 ค่ะ สามตัวหนึ่งหาง 473 ค่ะ เซียนจิระ ตามต่อค่ะ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณเซียนจิระหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เซียนจิระตามต่อก็แคปหน้าจอค่ะ ลุ้นกันใหม่ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ไปต่อกับเซียนซุ่ม สี่เซียนดังคือเก่าค่ะ คลิปนี้ เลขล็อกจิก เซียนหนุ่ม เซียนซุ่ม เซียนจิระค่ะ สี่เซียนดัง ชอบของผู้ใดก็จัดของผู้นั้น จะตามต่อก็เตรียมแคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ลุ้นกัน เซียนหนุ่ม เออ เซียนซุ่มค่ะ เซียนซุ่ม 401 ค่ะ สามตัวบน 48 84 ล่าง วิ่งรูดไม่เดินเนาะค่ะ สองตัวเบิ้ลสามตัว เซียนซุ่ม เจ๊ตาเป็นกำลังแรงใจให้ค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม วันที่ 21 เพิ่นเข้าไปเก้าเนาะค่ะ เก้าล่าง เก้าล่างตัวหนึ่ง วิ่งรูดสองตัวมาหนึ่งตัว กราบขอโทษขออภัยเอฟซีแทนเซียนซุ่มเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ก็บ่เป็นหยังดอกค่ะ เอฟซีเพิ่นก็เข้าใจอยู่ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นกำลังแรงใจให้คือเก่าค่ะ กำลังใจให้กันและกันเหมือนเดิม บ่ว่าจะเข้าจะหลุดเนาะค่ะ วิ่งรูดเซียนซุ่มค่ะ ลาวพัฒนามื้อแลง มื้อแลงนี่วิ่งรูดเพิ่นให้มาหกกับห้าค่ะ สองตัวสี่หาง 65 67 57 58 เบิ้ลค่ะ 66 55 สามตัว 65 6 658 657 เซียนซุ่มวิ่งรูดค่ะ เด่นทอกัน วงกลมให้ทั้งหกกับห้า ตัวเน้นเพิ่นค่ะ ตัวเน้น 65 กับ 57 ค่ะ วงกลมให้สองตัว สามตัวเน้นสองหางค่ะ 65 656 657 แคปหน้าจอค่ะพี่น้อง ไผจะไปต่อกับเซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เฮาไปลุ้นกันใหม่มื้อแลงเนาะค่ะ 2 ทุ่มครึ่ง คลิปนี้ขอให้พี่น้องโชคดีกันทุกคนกับลาวพัฒนามื้อแลงเนาะค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง สุขภาพมาก่อนเด้อค่ะพี่น้อง อากาศเปลี่ยนแปลงเนาะช่วงนี้ ดูแลสุขภาพกันให้ดีค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ